అప్లికేషన్స్ టర్బోజెట్ ఇంజిన్స్ యూజ్డ్ ఇన్ మిలిటరీ ఎయిర్క్రాఫ్ట్స్, గైడెడ్ మిసైల్స్ అండ్ పైలటెడ్ ఎయిర్క్రాఫ్ట్స్. మ్యాక్సిమం అన్ని కూడా ఈ మిలిటరీలోను మిసైల్స్లోను పైలటెడ్ ఎయిర్క్రాఫ్ట్స్లో వాడతారు. డిసడ్వాంటేజ్ ఏమున్నాయండి దీనిలో? ప్రొపల్సివ్ ఎఫిషియన్సీ అండ్ థ్రస్ట్ ఆర్ లోవర్ అట్ లోవర్ స్పీడ్స్. తక్కువ స్పీడ్ ఉందనుకోండి ఇవన్నీ తక్కువగా ఉంటాయి. చెప్పాను ప్రొపల్సివ్ పవర్, థ్రస్ట్ పవర్ అంటే ముందుకు దూసుకెళ్లే పవర్ అనమాట. నెక్స్ట్ థ్రస్ట్ స్పెసిఫిక్ ఫ్యూయల్ కన్జంప్షన్ ఈజ్ హై అట్ లో స్పీడ్స్ అండ్ ఆల్టిట్యూడ్స్. సో ఇక్కడ ఏమవుతుందంటే ఇది ఏంటి హై స్పీడ్ కోసం డిజైన్ చేసింది. మనం స్లోగా వెళ్తున్నాం అనుకోండి ఎక్కువ ఫ్యూల్ కావాలి. ఇక్కడ థ్రస్ట్ స్పెసిఫిక్ ఫ్యూయల్ కన్జంప్షన్ అంటే షార్ట్ కట్ టిఎస్ఎఫ్సి. మనం ఐసీఎన్లో చెప్పు మాస్ ఆఫ్ ఫ్యూల్ నేర్చుకున్నాం కదా, మాస్ ఆఫ్ ఫ్యూల్ ఇక్కడ సేమ్ అంటే ఫ్యూల్ కన్జంప్షన్ దేనికైనా తక్కువ ఉండాలనుకుంటాం, కానీ ఎక్కువ స్పీడ్ వెళ్తే అది బ్యాలెన్స్ చేస్తుంది. అదే తక్కువ స్పీడ్ వెళ్తుంది అనుకోండి ఆ థ్రస్ట్ స్పెసిఫిక్ ఫ్యూల్ కన్జంప్షన్ అనేది ఇది ఇంకా ఎక్కువ అంటే ఎక్కువ ఫ్యూల్ కాలుతుంది తక్కువ స్పీడ్ వెళ్తున్నప్పుడు, తక్కువ హైట్ వెళ్తున్నప్పుడు అనమాట. సో బ్యాలెన్స్ చేయాలంటే మనం ఎక్కువ స్పీడ్లో వెళ్ళాలి అని లెక్క. అంటే తక్కువ స్పీడ్స్కి ఇది అంత ఎఫెక్టివ్ కాదని లెక్క. అంటే ఇట్ ఈస్ నాట్ ఎకనామిక్ ఫర్ షార్ట్ డిస్టెన్స్. చెప్పాను ఎప్పుడే చెప్పిన పాయింట్, షార్ట్ డిస్టెన్స్ తక్కువ దూరానికి వెళ్ళేదానికి ఇది అంత ఎకనామికల్ కాదు అని చెప్తాను. నెక్స్ట్ లాంగ్ రన్వే ఈజ్ రిక్వైర్డ్ డ్యూ టు స్లోవర్ యాక్సిలరేషన్. లాంగ్ రన్వే అంటే దాన్ని బాట అంట, అంటే విమానపు దారి అంటాం కదా. మీరు చూసే ఉంటారు కొత్తగా సినిమా వచ్చింది మన ఏ సినిమా, ఆకాశవాణి ఎద్ర. వెరీ గుడ్ అక్కడ మన డిజైన్ చేస్తారు ఓన్గానా, దాని రన్వే అంటారన్నమాట. ఆ లాంగ్ రన్వే దాన్ని ఏమంటే విమానపు బాట అంటారు. అదేంటి ఈజ్ రిక్వైర్డ్ డ్యూ టు స్లోవర్ యాక్సిలరేషన్. స్పీడ్గా వెళ్తుంది అనుకోండి తక్కువ సరిపోతుంది. ఇక్కడ ఏంటి స్లోవర్, దీనికి ఏంటి స్లోవర్ యాక్సిలరేషన్ అంటే స్లోవర్ స్పీడ్తో వెళ్తాయి స్టార్టింగ్లో. దానివల్ల ఏమవుతుందంటే రన్వే అనేది ఎక్కువ ఉండాలి, ఆ విమానపు బాట దారి అనేది పెద్దగా ఎక్కువ ఉండాలి. కొన్నిటికి ఏంటంటే చిన్న సరిపోతుంది. సో దీనికి మాత్రం ఏంటంటే ఎక్కువ ఉండాలి రన్వే. నెక్స్ట్ సడన్ డిక్రీజ్ ఆఫ్ స్పీడ్ ఈజ్ డిఫికల్ట్ టు అచీవ్. సడన్గా స్పీడ్ తగ్గించాలి అనేది ఇందులో డిఫికల్ట్ అనమాట. దానిలో ఇవన్నీ కూడా దీని యొక్క డిస్అడ్వాంటేజెస్.